พี่น้อง บอสนุผู้บริหารหมอลำเสียงวิหก และหมอลำอลังการโชว์ที่กำลังปังกำลังดังมากๆ ในตอนนี้ ไว้กันบ่ดังบ่ได้แยกเป็นสองวงแล้วพี่น้องเอ๋ย ตอนแรกเสียงวิหกนี่ปังงานว่าซั่น เขาล่อๆ ล่อๆ ก็เลยไปตั้งอีกวงหนึ่ง วงอลังการโชว์พี่น้องเอ๋ย บัดนี้จักว่าผู้ใดไปแหย่หางลาวเว้ย ลาวโพสต์สูนโพสต์เดียดให้ลูกน้อง ลาวว่าจั่งซี้ล่ะพี่น้องเอ๋ย ที่ฉันบอกฉันว่าให้ฟีดแบ็กเรื่องงานแล้วมีเอฟเฟกต์ แล้วบ่พอใจเว้าพื้นกู โพสต์ผู้ดีเชิงลบใส่กู ฟังนะ ถ้ามันดีแล้วฉันจะบอก ฉันจะเตือนทำไม ฉันเป็นหัวหน้า ถ้าหัวหน้าบอกเรื่องงานไม่ได้ ฉันต้องคุยกับพวกคุณเรื่องอะไร หรือไม่ต้องคุยในกลุ่ม โพสต์ด่าไปเลย น้ำเต็มแก้วคัก ว่าซั่นว่านั่นน่ะ ฉันเป็นหัวหน้า ฉันสิบอกพวกเจ้าบ่ได้ติ พวกเจ้าเป็นลูกน้องนั่นน่ะ ถ้าบอกพวกเจ้าเรื่องงานบ่ได้แล้ว ข้อยสิให้บอก ข้อยบอกซุมเจ้าเรื่องหยัง หรือบ่ต้องคุยกันในกลุ่ม ไปโพสต์ด่ากันโลด ว่าซั่นว่าน่ะ คือสิแม่นลาวบอกในกลุ่มพี่น้องเอ๋ย แล้วผู้นั้นน่ะไปเว้าพื้นลาวพี่น้อง โพสต์ผู้ดีเชิงลบใส่ลาว พะนะว่านั่นน่ะ โอ้ย ธรรมดาเนาะ ลูกน้องก็มีปัญหาบาดหนึ่ง หัวหน้าก็มีปัญหาบาดหนึ่ง มันอยู่นำกันหลายผู้หลายคนพี่น้องเอ๋ย ปกครองคนหมู่มากนี่ยากเป็นตาหน่าย ลูกหลายพ่อหลายแม่มาอยู่นำกันเนาะ หลายคนหลายปากหลายดากหลายฮูขี้ มีความเว้าต่างกันจั่งซี้ล่ะ ลางเทื่อลูกน้องผู้ลางคนก็เว้าบ่ได้อีหลี บอกอีหยังแหน่ก็บ่ได้พี่น้องเอ๋ย ความขอหลอกแห่แหน่เนี่ยก็ไปโพสต์ว่าความนั้นความนี้เด้ โพสต์ผู้ดีเชิงลบใส่กู ว่าซั่นว่า ไปโพสต์ผู้ดีเชิงลบใส่ลาวพี่น้อง สมัยนี้โลกโซเชียลเนาะ ลาวก็เลยว่า หรือสิเว้าบ่ได้เลยติ เว้าในกลุ่มบ่ได้เลยติ มีอิหยังล่ะโพสต์ว่ากันเลยติ โอ้ย คันว่าโพสต์ว่าลาวก็บ่เป็นธรรมดาเด้อ เอฟซีลาวหลายเป็นตาหน่ายพี่น้องเอ๋ย น้ำเต็มแก้วคัก ว่าซั่นว่า ผู้ลางคนก็น้ำเต็มแก้วอีหลี บอกบ่ได้พี่น้องเอ๋ย กูนี่ล่ะ กูนี่ล่ะ ผู้หนึ่ง ผู้หยังบอกบ่ได้เลย ลาวก็เลยมาสูนมาโพสต์ระบายนี่ล่ะ คันหัวหน้าบอกเรื่องงานบ่ได้ สิให้บอกเรื่องหยัง พะนะว่า อันนี้ทางหัวหน้าพี่น้องเอ๋ย โอ้ย บัดนี้เอฟซีลาวก็มาให้กำลังใจแตกโคบๆ บรรดาหัวหน้ากัน มาให้กำลังใจแตกโคบๆ บอสโนดแห่งอีสานนครศิลป์จัด ว่าซั่น คำเดียวสั้นๆ จัดไปเลย เพราะลาวก็เคยสูนลูกน้องคือกัน หัวหน้าโจ ยมนินทร์ก็เพิ่งเคยสูนกันกับลูกน้อง ลาวก็มาโพสต์ว่า ทางพุ้นก็มีติ พะนะว่า หลายคนก็ให้กำลังใจ ฮักบอสเด้อ กำลังใจนะคะ ว่าซั่นว่านั่นน่ะ นั่นละพี่น้องเอ๋ย หัวหน้าก็มีปัญหาบาดหนึ่ง ลูกน้องก็มีปัญหาบาดหนึ่ง คอยเว้าคอยจา ผู้ลูกน้องทั้งหลายก็ฟังหัวหน้าแหน่ เพิ่นบอกอิหยังก็ฟังเพิ่นแหน่ นั่นละพี่น้องเอ๋ย ก็แล้วว่าเพิ่นเป็นหัวหน้า เพิ่นเป็นผู้จ่ายเงิน เพิ่นเป็นผู้จ้าง เพิ่นก็บอกในกลุ่มนั่นละ ก็จะไปโพสต์ทางโซเชียลคักหลายเนาะ คันมีอิหยังเพิ่นก็ต้องเว้าแหน่บอกแหน่นั่นล่ะ แนวเป็น เพิ่นเป็นผู้จ้างเนาะเฮ้ย แต่เฮาเป็นลูกน้อง แต่เฮาก็ต้องฟังเพิ่นนี่ โอ้ย สมัยแต่กี้น่ะ รุ่นข้อยเด้อ หัวหน้านี่ โอ้ย ย้านปานพ่อปานแม่พู้นเด้ เพิ่นบอกอิหยังก็ฟังเพิ่น บ่ว่าแต่กี้ล่ะ เดี๋ยวนี้ก็คือกัน หม่องเฮ็ดงานข้อยนี่น่ะ หัวหน้าบอกก็ต้องฟังพี่น้องเอ๋ย โดยเฉพาะเพิ่นเป็นผู้จ่ายเงินหัวหน้าแบบบอสนู่นนี่ ผู้จ่ายเงินหัวหน้าผู้ข้อยนี่นะ ยังบ่แม่นผู้จ่ายเงินเด้ ยังผู้ใด รัฐบาลผู้ใดผู้จ่าย ผู้ข้อยก็ยังเชื่อหัวหน้า อันนี้เพิ่นทั้งเป็นผู้จ่ายเงิน เพิ่นทั้งเป็นหัวหน้านั่นน่ะ คันบ่เชื่อเพิ่นก็จักสิเชื่อผู้ใดแล้ว คันบ่เชื่อเพิ่นก็ได้ไปอยู่ทางใหม่เท่านั้นแหล้ว เป็นกำลังใจให้เด้อ เป็นกำลังใจให้บอสนุ เสียงวิหก บอสนุ บอสนุ อลังการโชว์ สองวง พี่น้อง สองวง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ